ފުރަތަމަ ކަމަކަށް މި ދެ އިންތިހާބު އެއްކޮށްލުމުގެ ވާހަކަ މިސްތަރ މަޖިލީހުގެ ވާދަވެރިން ދެއްކުމުން ޕާޓީ އެތެރެ ރަނގަޅު ކުރަންވީ. މީ މަލްޓި ޕާޓީ ސިސްޓަމެއްގެ ތެރެއިން ގައުމު ހިނގަމުން ދާއިރު، ތިމާމެން ނިސްބަތްވާ ޕާޓީ އެތެރެ ކަންކަން ހައްލު ކޮށްފަ، މިކަހަލަ ކަންކަމާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމަކީ އެންމެ ރަނގަޅު ކަމެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ މި ކޮމިޓީ ރިޕޯޓަށް އަޅުގަނޑުމެން ތާއީދު ކުރަން، އަޅުގަނޑުމެން ޕާޓީން ވެސް ތާއީދު ކުރަން، މި އިސްލާހު ވެސް މި އުސޫލާ ހަމަޔާ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން ގެނައުނު އިސްލާހެއް. މީ ނުބައި ތަސައްވަރެއް ރައްޔިތުންނަށް ވިސްނަދިނުމަށްޓަކާ ވާހަކަފުޅު ދައްކަވާނެ ކަމެއް ނެތް. މިކަން އޮތީ ވަރަށް ރަނގަޅަށް ހިނގާފަ. އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަން. މީ ހަމަ ހަގީގަތުގަވެސް ދިވެހިރާއްޖޭގަ މި ހިނގަމުންދާ ނިޒާމު ތެރެއިން ހަރަދު ވަރަށް ބޮޑުތަނުން ކުޑަވެގެން ދާނެ ކަމެއް. ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅުތައް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން އަޅުއްވަމުން ގެންދަވާ. އޭގެ ހެއްކެއް މިއަދާ ހަމަޔަށް މި ގައުމު ބަނގުރޫޓު ނުވެ މި އޮތީ އިއްޒަތްތެރި ރައީސް. މި ގައުމަކީ ބަނގުރޫޓުވާ ގޮތަށް ޑިޒައިން ކޮށްފަ އެމްޑީޕީ އޮތް ގައުމެއް. އެހެން ނަމަވެސް، ވަރަށް ވިސްނުންތެރިކަމާ، ވަރަށް ހިކުމަތްތެރިކަމާއެކީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ގައުމުގެ މާލީ ނިޒާމު ހަރުދަނާކޮށް ހިންގާތީ އެކަމާ ވެސް ހަޖަމް ނުވެގެން މިއުޅެނީ. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، ދެ އިންތިހާބު އެއްކޮށްގެން އިރާދަފުޅު ކުރެއްވިއްޔާ ބާއްވާ ރިޔާސީ އިންތިހާބުގަ މަޖިލިސް ވެސް ނަގާނީ ޕީއެންސީން އިރާދަފުޅު ކުރޭ، ރިޔާސީ އިންތިހާބު ވެސް އިރާދަފުޅު ކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކާމިޔާބު ކުރައްވާނެ ބޮޑުތަނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.